মাইন এরিয়া হচ্ছে রাঁচি পাতারু না, এটা আপনাদের জায়গাটার নাম? সিসিএম। আচ্ছা, রাঁচি সিসিএম, সিসিআর, सीसीएल। अच्छा, सेंट्रल कोल फील्ड लिमिटेड का कोल इंडिया ये कोल इंडिया का ही है। ये सब कोयला का खदान है। সিসিএল এর কয়লা খাদানে সুইদা এখানে থাকেন, কাজ করেন। পুরো কয়লার ড্রাম আছে, সাদা কয়লা, কালো কয়লা সব মেলানো আছে। কোলফিল্ড এরিয়া, যেমন রানীগঞ্জে কোলফিল্ড এরিয়া আছে, এটা হচ্ছে রাঁচি কোলফিল্ড এরিয়া। ধোঁয়া বেরোচ্ছে, গরম কয়লা থেকে ধোঁয়া বেরোচ্ছে, দেখতে পাচ্ছেন। আমাদের সিসিএল থেকে আগে এনসিডিসি ছিল ওখানে। আচ্ছা, তখন মানে ইংরেজদের টাইমে, তাই তো? এগুলো সব ইংরেজদের বাংলো, এইসব ऐसे चलाना गाड़ी। आदमी को समझ में नहीं आ रहा कुछ जाएगा कितना, इसी में मरता है। बंद हो गया? हाँ? बंद हो गया तो कहाँ बंद ना है? ना ना से कहाँ देख रहा था? अच्छा हाँ। फोटो कुछ दिया है? আমরা কোলোয়ারির মধ্যে দিয়ে চলেছি। वही तो है, कोयला का खदान, हाथ मिलाने का? हाथ में कोयला का इंजन खदान का- जिनको कहते हैं, ये सब इंजन से रहते हैं यहाँ पर, मजदूर लोग रहते हैं। ये पूरा कोलफील्ड एरिया है। इसी कोयला से पूरा बिजली मिलता है आप लोग को। আমি রানীগঞ্জটা ঘুরেছিলাম ভেতরে, বিরাট জায়গা। এটাও তো এরকম বড় না রানীগঞ্জ? सीसीएल, अच्छा। सीसीएल ईस्टार्न कोलफील्ड, এটা সেন্ট্রাল কোলফিল্ড। এটা সেন্ট্রাল কোলফিল্ড। রানীগঞ্জ তো স্টেট গভর্নমেন্টের। স্টেট গভর্নমেন্ট, এটা স্টেট গভর্নমেন্ট। এই রাস্তা কি কোলফিল্ড এরিয়ার ভেতরে? बस ये बरकोंडा चला जाएगा फिर। আচ্ছা, এদিকে রামগড় চলে যাবেন, এটাতে রামগঞ্জ চলে এই যাচ্ছে। বনরা করে রোডটা এদিকে ঢুকবার, আচ্ছা, কাছিয়া রোডটা। रामगढ़ से हजारीबाग जा रहे हैं। हजारीबाग को बस गया। अच्छा, ये इधर तो दामोदर नद ना? हाँ ये दामोदर नदी। ये दामोदर नद है, देखिए দেখুন দামোদর নদ পার করে যাচ্ছি আমরা। এটা পরিবারী প্রজেক্ট। कोल इंडिया, ये सब कोल इंडिया ही जाएगा थे तो एदिके ये पूरा कोल इंडिया का एरिया है। इसमें लोग भागा लगता पानी में। अब नहीं हमको नहीं चेक, आप नहीं चेक। কোল ইন্ডিয়া का रामगढ़ डिस्ट्रिक्ट में हम लोग है। रामगढ़ डिस्ट्रिक्ट এখানে बहुत कम रहे। চেকিং চলছিল ইলেকশনের জন্য, ইলেকশন চেকিং। আচ্ছা, এটা কার ইয়ে আছে? বিরসা মুন্ডা নাকি? সিধু কানু। সিধু কানু ডাহার, সিধু কানুর মূর্তি লাগানো আছে, দেখতে পাচ্ছেন।
वो थोड़ा सा उतारिए से फोटो ये ले लेते हैं हल्का हल्का है कीजिए ये रखिए